আসার আগে 21 বছর পরে বাংলাদেশের মধ্যে আওয়ামী লীগকে পুনর্বাসন করেছিলেন বর্তমান জামাত শিবিরেরা। ইতিহাস ফরি গিয়ো গই বাল্লা। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। আওয়ামী লীগর লই জোট তোরা গরি, আঁরা ন গরি। ইন নুরে বাংলা হয় দে, নুরে বাংলারে দেইন নি আর। তুঁই দেইত চাইলেও কি, ন ফাইল্লেও কি? জীবন আছে হদ্দুর, আজি অইলে মরিগুম, হালি অইলে মরিগুম, অদর হতা হই মরিগুম। কারণ সত্য কথা বলে যদি কবরে যান, আপনি শান্তিতে থাকবেন। আমাদের দেশে যারা ধর্ম ব্যবসায়ী, তারা আগে ধর্ম ক্ষমতা নেওয়ার আগে মাজার বিনাশ করার জন্য উঠে পড়ে লাগছে। কারণ ইয়াজিদে জানতো, ক্ষমতা গ্রহণ করার পরে তার ক্ষমতা টিকিয়ে রাখার জন্য আওলাদে রসুলকে মেরে ফেলতে হবে। কারণ অবৈধ আল্লাহর অলিরে কবুল করে না। কথা বলে না কেন? আমার কষ্ট লাগতেছে? দুঃখ পাইতেছেন? আমি আর কারো কথা বলতে চাচ্ছি না। আমি এবং আল্লামা বয়ানী সাহেব হুজুর, বাংলাদেশ যদি উল্টাই, যদি 14 ফল্টিও খায়, কিন্তু আমাদের মুখ থেকে হক কথা বলা বন্ধ হবে না। কারণ আমরা টাকায় বেচা যায় না, আমরা দাওয়াতের জন্য পশু রাখি না। কথাটা বুঝেন না মনে হয়? আল্লাহ আমাদেরকে বুঝার তৌফিক দান করুক। আরো জোরে বলেন আমিন। আজকে বাংলাদেশের এমন পরিস্থিতির মধ্যে আমরা যারা তরিকতপন্থী, আমরা যারা সুফিবাদী, আমরা যারা তরিকত বিশ্বাসী, আমরা যারা শুহাদায়ে কারবালার পক্ষে, আমরা যারা আহলে সুন্নাত ওয়াল জামাতের মানুষ, আমাদেরকে ট্যাগ লাগিয়ে দেওয়া হয়েছে, আমরা নাকি দোসর ছিলাম, আমরা নাকি আওয়ামী লীগ ছিলাম, আমরা নাকি জুলুমবাজ ছিলাম। খোদার কসম, নয়, নয়। আজকে যারা সাধু সাজে, তারাই একমাত্র জালেম সরকারের দোসর ছিল, আমরা নয়। বাকি অনাগত অলারে ঠেলতেছে। কষ্ট পাইতেছেন? দুঃখ পাইতেছেন? মিথ্যা কথা বলি? তোঁয়ারা হত্তুন বুঝিবে। 21 বছর আগে, 16 বছর, 17 বছর আগে, আওয়ামী লীগ বাংলাদেশে ক্ষমতায় আসার আগে 21 বছর পরে বাংলাদেশের মধ্যে আওয়ামী লীগকে পুনর্বাসন করেছিলেন বর্তমান জামাত শিবিরেরা। ইতিহাস ফরি গিয়ো গই বাল্লা। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। আওয়ামী লীগর লই জোট তোরা গরি, আঁরা ন গরি। ইন নুরে বাংলা হয় দে, নুরে বাংলারে দেইন নি আর। তুঁই দেইত চাইলেও কি, ন ফাইল্লেও কি? জীবন আছে হদ্দুর, আজি অইলে মরিগুম, হালি অইলে মরিগুম, অদর হতা হই মরিগুম। কারণ সত্য কথা বলে যদি কবরে যান, আপনি শান্তিতে থাকবেন। আল্লাহ কবুল করুক। হাজার হাজার বছর, কোটি কোটি বছর কবরে থাকবে। যাক, আমি ওদিক যাচ্ছি না। আজকে বড় ব্যাপার হলো, শুহাদায়ে কারবালার এই মাহফিল, এটা সাধারণ কোনো মাহফিল নয়। সারা পৃথিবীর উরুস যদি এক পাল্লায় দেওয়া হয়, শুহাদায়ে কারবালার মাহফিল আরেক পাল্লায় দেওয়া হয়, শুহাদায়ে কারবালার মাহফিলের ফজিলত বেশি হবে। কারণ সাহাবী বলেন, তাবেয়ী বলেন, তবে তাবেয়ী বলেন, অলি বলেন, গাউস বলেন, কুতুব বলেন, মুফতি বলেন, মুহাদ্দিস বলেন, আমার নবীর পরে সবচেয়ে বেশি সম্মানিত যারা, তারাই হলো আহলে বাইত। হোরা হইলে চাইয়া হুজুর কি যুদ্ধর তৈয়ারি লই ফেলাইয়ে। তারপর দিন সকালে যুদ্ধ শুরু অই গেইয়ে। তুমুল যুদ্ধ চলের, তলোয়ারে তলোয়ারে যুদ্ধ চলের। একজন ফরি গেলে আরেকজন আই যাইতো। এইভাবে বরাবর 3 দিন 3 রাইত যুদ্ধ গরের, রাইতেও যুদ্ধ চলের। আল্লাহর মাহবুব নবী দুনো আত টানি হাঁদি উইট্টে, খুদা রে, আঁর আতে অস্ত্র শস্ত্র নাই, মানুষও কম, আল্লাহ, আঁর খাবারও বেশি নাই। এই অবস্থাত যুদ্ধ গরিবার লাইগ্যি। আল্লাহ, তুঁই মুসলমানরে বিজয় দান গরো। যদি মুসলমান পরাজয় অয়, কিয়ামত পর্যন্ত তুঁই খোদার পক্ষে যুদ্ধ গরিন্যা, দ্বীনের পক্ষে, ধর্মর পক্ষে যুদ্ধ গরিন্যা পাইতাম ন। আল্লাহর নবী আত টাননর দেরি নাই, আল্লাহত্তে রহমতর দরিয়াত জোয়ার আই গেইয়ে। ওয়ারে ওয়ারে খবর আইস্যে যে মুসলমান বিজয় লাভ গরি ফেলাইয়ে, বিজয়ী স্লোগান চলের, বড় গরি কও সুবহানাল্লাহ। আল্লাহর নবীর দোয়া মুস্তাজাবুদ দাওয়া, কবুল অইয়ে দোয়া। চাইদে এই হুজুরে হয় দে, বা, আঁরা এডে সাপ্তাহানিক থাইক্কুম। আবার কাফের অলে চোরা গোত্তা মারিবো, চোরা হামলা গরিবো। ইনর মোকাবেলা গরি এক সপ্তাহ থাকি, এডেয়র ক্ষমতা, মিনিস্টার কারে বানাইয়ুম, প্রেসিডেন্ট কারে বানাইয়ুম, ডিসি কারে বানাইয়ুম, টিএনও কারে বানাইয়ুম, চেয়ারম্যান মেম্বার কারে বানাইয়ুম, ইন বেগ্গিন ক্ষমতা গুছাই দিয়েরে, তই আঁরা মদিনা শরীফ রওয়ানা গইজ্জুম। আই যারগই মদিনা শরীফ এক সপ্তাহ ফর। মদিনা শরীফর বর্ডারত আইস্যিও, সাহাবা অলে বলে বিজয়ী স্লোগান দের, নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান দের। সাহাবা অলে স্লোগান দিতে দিতে আকাশ বাতাস মুখরি উইট্যে। মদিনা শরীফর মাইয়াফোয়া মরতফোয়া বেগ্গুন ঘরত্তুন বাইরে গেইয়ে। ফাত্তরর উঅর ধরি বই বই আল্লার নবীর সাহাবা অলে বিজয় স্লোগান দেদ্দে, নুরুন নবীর নুরানি চেহারা চাইবাল্লাই ফাত্তরর উঅর ধরি ধরি লুকি রইয়ে, মরতফোয়া বেগ্গুন রোডত আই গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। হাজুরর মহব্বতত ফরি, বউর মহব্বতত ফরি, অনর টিঁয়ার মহব্বতত ফরি যাই ন ফারে দে, ইতারা স্লোগান ইন উনন না ন উনে? উনন না? বক গরি হইলজা ধইজ্জে, কি হাম গইল্লাম দে রে? দুনিয়ার বউর মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম? দুনিয়ার টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম? অ বউ, দুনিয়ার হাজুরর মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম? আঁত্তু তো ইমানও নাই, কারণ যারা নবীরে ফিছ দে, তারাত্তু ইমান ন থাকে। আল্লাহ, আল্লাহ, ইমান তো আরাই ফেলাইলাম। কেন গইজ্জুম দে, কেন গইজ্জুম দে? দুনো চোগর ফানি অধর নয়নে ঝরের, শেষ প্রান্তে ব্রেনত আইস্যে দে, তওবা গইজ্জুম বুই নবীর দরবারত যাই। লছি টছি লইয়ে বেশ গরি। লই মদিনা শরীফর মসজিদর ভিতরে গলইয়ে, গলইয়েরে বলে নিজর আত নিজে বাইন্দে, নিজর ঠেং নিজে বাইন্দে, শরীররে মসজিদে নববীর পিলারর লয় ফেঁচাই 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 ডাইরেক্ট আসামির ডইল্যা অই থাইক্যে। একবার আসামি। সাহাবা অল আগদি গরি মসজিদত গিয়ে দে। কিরে ভাই, আঁরা বেগ্গুন মদিনা শরীফ ছাড়ি গেলাম বুঝি, কাফের অলে তোরারে এডে আনিয়েরে বাঁধি হষ্ট দেদ্দে না? হদ্দে ন, হঅ কি দে? অ ভাই ন হইয়ো, হইতাম শরম লাগের, লজ্জা লাগের। আঁরা নবীরে ফিছ দি ফেলাই, এতাল্লাই আঁরা ইমান আরাই ফেলাই, আঁরা ইমান ফেরত ফাইবাল্লাই নবীর কাছে তওবা গইত্তাম আইস্যি দে। যদি নবী তওবা ন গরায়, নবী মাফ ন গরে, এই বাঁধার মইধ্যে জান দি ফেলাইবাল্লাই আইস্যি দে। ইতারাত্তে ইয়ান এদ্দুর দুর্বলতা, এদ্দুর নম্রতা অই গেলে আর গুনোত্তু ফেট ফইজ্জে না ন ফরে? ইতারা যাইয়েরে হুজুররে হইয়ে, হদ্দে হুজুর, আঁরার ভাই হদুন বলে যুদ্ধত যাই ন ফারে। এই হতাল্লাই তারা আসামি বনি রইয়ে দে, চোখ ভাঙ্গি ভাঙ্গি ফরের, ইক্কা হুজুর চাই ন ফারে। ইয়া রাসূলুল্লাহ, অনর উছিলায় তো যে হনো যুদ্ধত আঁরা বিজয় লাভ গরি। তো ইয়া রাসূল, অনে এক্কানা যদি দয়া গরি ক্ষমা গরি দন, বড় খুশি অইতাম এরি। এন হইতে রসুল রাগি গিয়ে গই, চেহারা লাল অই গিয়ে গই, টপকি টপকি ঘামর ফোঁড়া ফরের, ডাকি হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো, দ্বিতীয়বার আর সুপারিশ ন গইজ্জো। এগুনরে তোঁয়ারা উঅরদি চিনো দে, আঁই ভিতরদিও চিনি। তোঁয়ারা চিনো দে উঅরদি, আঁই ভিতরদিও। আঁই নবী বাআরদিও জানি, ভিতরদিও জানি। এই মুনাফিক অলে কালমা ফরিবার সমত আঁরে ওয়াজ গইজ্জিল, হইল, ইয়া রাসূলুল্লাহ, ইসলাম মানি আল ইসলামু গর্দান নিহাদান বা তাআত। অনর এত্তেবা গরিবাল্লাই গর্দানরে তলোয়ার তলে রাখি দঅনর নাম অইলদে ইসলাম। নবীরে গর্দানর টুর অই গেলে হনো আফত্তি নাই। এড়িল্যা ওয়াজ গরিয়েরে কলমা ফইজ্জে, আজিয়া ফল্লার ফোয়া ফল্লা। হুজুরর নাম ধরি হঅরিয়া। ফল্লার ফোয়া ফল্লা। ওরে বউর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, টিঁয়ার মহব্বতত ফরি আঁই নবীরে আজিয়া 22,000 তলোয়ারর তলে ঠেলি দিয়ে। ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফরিয়েরে আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দিয়ে। তারা আঁরে বড় আঘাত দিয়ে। ও সাহাবা, জীবনে হনোদিন তারারে মাফ গইত্তাম ন, আঁই তারারে মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লাহত্তুন হনো কোরআন শরীফ আইয়্যে তারার বেয়াফারে তই আঁই মাফ গইজ্জুম দে। দেইখ্যো না? নবীরে ফিছ দিলে নবী হষ্ট ফায় নে ন ফায়? আজিয়া নবীর মাহফিল হদ্দে, নবীর মিলাদ হদ্দে, এক্কান মাদ্রাসার মাঠত হযরত উলামায়ে কেরাম অল আইয়েরে বইস্যে দে, উস্তাজুল উলামা অল আইয়েরে বইস্যে দে, ইনর চেহারা চাইবাল্লা তো আয়োজন দরকার। দুশমনে রসুল ওয়াহাবি অল গাড়ি দিয়েরে 20 মাইল দূরত্ব লই আইয়ে। আর আঁরার তো আনন ন ফরে, ঢাকা ফাকা আছে দিয়ে নাইলে জমি যায়। কিন্তু আঁরারগুন আইন্নে ন। খালি দুনিয়া, খালি দুনিয়া, খালি দুনিয়া। রাতিও দুনিয়া, দিনতো দুনিয়া। মরন ফরিবো তো, মরন ন ফরিবো? আচ্ছা, হই মানে মরলে কি অইবো? চাই যে হুজুর রাগেন নিতো গি। সাহাবা অল ডরে আইয়েরে হদ্দে, ভাই, তোরারে আঁরা উদ্দি চিনি দে নবী ভিতর দিয়ো। ও ভাই, তোরার বাফর নাম উদ্দা হই ফেলি নবী। তোরার নাম ন, তোরার বাফর নাম উদ্দা হই ফেলি। তোরা যে এনগরি নবীরে আঘাত গইজ্জস, নবী যে দুখ ফাইয়্যে, জালালিয়ত থাকি রসুলত্তে। আর এক্কান অইলে আঁরারে জ্বালাই ফেলিতো। ও ভাই, আর সুপারিশ গইত্তাম না, তোরার রাস্তা তোরা ল। তোরার রাস্তা। তহন বান খুলি ফেলি, ও ভাই, ডিস্টার্ব ন গইজ্জো। বান খুলি ফেলি। ও খেয়াল গইজ্জো কি হুজুর? তোঁয়ার ইয়ান জরুরি বিষয় না? আবাজান, এক্কেনা মেহেরবানি গরি সামনে আইবেন নি? আবাজান, এক্কা সামনে আইবেন নি? গরম আছে, বেগ্গিন গরম আছে। আবাজান, আর এক্কা সামনে আইবেন। মেহেরবানি গরন, মেহেরবানি গরন। মেহেরবানি গরন, সাহেব, এই তো বেলা না সুন্দর লাগে। একবারে ইলিশ ফেলে ইয়ের বইজন। গত্তুন তাপ বাজিবো, গত্তুন তাপ বাজিবো। আইয়ুন, আইয়ুন সাহেব আবাজান আর এক্কানা। বই, বই, এই তো আইয়্যের মা আইয়্যের। এডিয়ে সুন্নি অইলো, মাইজভান্ডারি সুন্নি অইলো। আইয়ুন, আইয়ুন, দরবারি সুন্নি অইলো। আইয়ুন, আইয়ুন, বাজি আইয়ুন। দরুদ শরীফ পড়ুন, সালাতুন ইয়া। তহন তারা ঘরত গিয়ে বান টান খুলিয়েরে বিবিরে ডাক দিয়ে, "ও বিবি, এক্কা আইয়ো।" বক গরি ধরিয়েরে আত বাঁধি ফেলাইল, ঠেং বাঁধি ফেলাইল। চলো, তোঁয়ারে লই যাইয়ুম। নিয়েরে আঁই মদিনা শরীফত মসজিদে নববীর সামনে ডিঁরি দিয়ুম তোঁয়ারে। তোঁয়ারে এডিল্যা গরি বাঁধি এইল্যে উঅন অইলদে, আঁর নবীত্তে ফেট ফুইল্যে আঁরে মাফ গরিবো। ও বিবি, তোঁয়ার হারনে আঁই নবীরে ফিছ দিয়ি দে। তোঁয়ার মাধ্যমে আবার নবীরে রাজি গরিত ফারি নে এক্কানা চাই। বড় গরি হও, সুবহানাল্লাহ। হাজুর অলা অলা হাজুর বেগ্গুন আনি টাল মাইজ্যে। টিঁয়া অলা অলা টিঁয়া বেগ্গুন আনি টাল মাইজ্যে। এবার আবার অদে আগর ডইল্যা আসামি বনি গেইয়ে গই। তার মানি নবীরে রাজি গরিবার লাই, ইমানরে ফেরত ফাইবার লাই, প্রয়োজনে জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। বড় গরি হও, সুবহানাল্লাহ। জান মাল বেগ্গিন দি ফেলাইয়ুম। তহন নবীরে এক্কেনে রাজি গইজ্জুম। হুজুর মসজিদত তশরিফ আইন্যুন, ডানে ন চার, বামেও ন চার। মেহরাব শরীফত যাইয়েরে আল্লাহু আকবার। নামাজ ফড়াই দিয়ে। সাহাবা অল নামাজ ফইজ্যে। হুজুর তশরিফ নের গই। হনকে ডরে আর সুপারিশ ন গরে, গির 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 কাঁপে। উগ্গো ব্যক্তি আছে, খলিফাতুর রসুল সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কানা আরজি গরিত আইয়্যুম। হদ্দে বা কি? হদ্দে হুজুর, ইউনে গুনাহ গইজ্যে, ঠিক আছে। ফাআর বরাবর গুনাহ গইজ্যে। কিন্তু হুজুর গুনাহ গইল্যেও তো হুজুর তওবার নিয়তে অনর দরবারত আইস্যি, জান লই আইস্যি, মাল লই আইস্যি। হুজুর খোদার কোরআনে হইয়্যে দে, বিসমিল্লাহির রহমানির রহিম, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। ফাআর বরাবর গুনাহ গইল্যেও, অনর দরবারত আইবার লাই, অনর কদমত আইবার লাই, অনর রাজি অই গেলে আল্লাহ রাজি অই যাইবো, বড় গরি হও সুবহানাল্লাহ। হুজুর, ইতারা তো আই গেইয়্যে, আর যাইবো হডে? নবী তো আর উগ্গো নাই, নবী আর উগ্গো নাই, অনর দরবারত আই গেইয়্যে। হুজুর, অনে ফেরত দিলে আর হডে যাইবো? তাল্লাই আঁই হইদ্দে হুজুর, ইতারা জানও লই আইস্যি, মালও লই আইস্যি, শুধু অনরে রাজি গরিবার লাই। হুজুরে, এই মাল ইন অনে কবুল গরি, তারারে ক্ষমা গরি দঅ না। সিদ্দিক আকবর, মাল ইন আঁর লাই হারাম। ইন আঁই হডিক্কা লইতাম, ইন আঁর লাই ঘুষ অইবো, ঘুষ, ঘুষ। আঁই যদি আজিয়া মাল লইয়েরে ইনরে মাফ গরি দি, কিয়ামত ফইয্যন্ত ইতিহাসর ফাতা কালা অই যাইবো। নবী হয় দে ইবায়ও মাল ফাইলে খুশি অই যায়। হইবো না, না হইবো? সুতরাং আঁই মাল লইতাম ন, ইন আঁর লাই হারাম। আঁই মাফ গইত্তাম ন। তারা আঁরে বউত হষ্ট দিয়ে। ও সিদ্দিক, মালর লোভ লাগাইয়েরে লাভ নাই। আঁই মালর লোভ আঁরে ন লাগাইয়ো। যেহেতু আঁই যদি আল্লাহরে হই দেই, আল্লাহ, মদিনা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরো, মক্কা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরো, আঁই এডিল্লা আত টানিলে আত নামাইবার আগে আগে লামকানর খোদা ফাআর বিয়াগ্গুন স্বর্ণ বানাই দিবো। ঠিক না বেঠিক? আজিয়া হদুন বক্তা অলে হদ্দে, নবী বড় মানুষ হইতে চাইছিলেন, কিন্তু খাদিজাতুল কুবরা বললেন, আপনি কোনোদিন বড় মানুষ হইতে পারবেন না। আচ্ছা, হুজুর, ইন হনো ওয়াইজ না টোয়াইজ আঁই তো ন বুঝি। ইন ওয়াইজ নে? সব সময় নবীরে আঘাত গরন দুশমনে রসুলর কাছে। হনো কাইদ্দে না হনো কাইদ্দে আঘাত গরন। ও সিদ্দিক, আঁরে মালর লোভ লাগাইয়েরে লাভ নাই। সরকার আলা হযরতে এত সুন্দর গরি, হত ডইল্যা গরি হই ফেলাইয়ে হুজুরর তারে। اور جس طرف ہاتھ اٹھایا غنی کر دیا، ہوئے رحمت کا دریا ہمارا نبی سب سے۔ اپنے مولا کا پیارا ہمارا نبی، دونوں۔ سب سے দেইখ্যো নি? আঁই কি হারে ঢুইলতো হই নে? ফইত্তো হই দিয়ে না। কিন্তু বেগ্গুন ঢুইল্লে না, ন ঢুইল্লে? কিয়া রে বা ঢুইল্লে কা? হদ্দে হুজুর, ঢুলিবেল্লাই হঅর ন ফরে। আব্বাইজ্জে বাঁশি বাজাইলে বিশাল আফ অনে অনে ঢুলে। এনে ন যে, ইয়া নবীর প্রেম যিনত্তু আছে ইন ঢুলে। আর যিনত্তু নবীর প্রেম নাই ইন ঢুলে নে। হ্যাঁ? আজিয়া 9টা 10টা বাজিলে এই মাদ্রাসার মাঠত ফোয়া অলে থিয়াইয়েরে আঁর নবীরে সালাম দে না ন দে? سب سے اولیٰ عالم، سب سے اور ملک کونین میں انبیاء تاجدار، تاجداروں کا کہاں سب سے হায়রে, হায়রে। এই সরকার আলা হযরতে নবীরে রাজি গরিবার লাই, নবীর শান বয়ান গরিবার লাই সরকার আলা হযরতে সুন্নি অলরে এন নিয়ামত দিয়ে যে গাইয়েরে ফুরাইত ন। আচ্ছা, অনরা হঅ চাই, ওয়াবি মাদ্রাসাত কোনোদিন سب سے اعلیٰ والا ہمارا نبی হয় না? আবাজান হয় না? মওদুদি মাদ্রাসাত হয় না? তখন ওরা কয়, "কি বো? ইতা আঁরার ডইল্যা মানুষ নয় রে। হ্যাঁ, এক্কেরে তোরা গরি মিলাদ কিয়াম লই বেশ কম দেরি।" হ্যাঁ, হইয়েরে বাল হুদুন বেড়ি মারে দে। 28টা চিনি দিলে অবাক অইতো। তুই মুফতি না ওয়া? ইতার ইমান আছে না? হুজুর হইল্যে ন দেহো, নবীর তারিফ গরইন্যা অল ইমানদার। নবীর প্রশংসা গরইন্যা অল ইমানদার। এন উগ্গা হতা আছে দে। من أحب شيئا أكثر ذكره. যে যারে ভালাবাসি তার কথা বেশ কঅ। লাইলর হাছে গেছে মজনুর তারিফ। অ না, না, মজনুত্তে গেছে লাইলর তারিফ। কিন্তু ভালাবাসা দে। তা আঁরা নবীরে ভালাবাসি দে, নবীর প্রশংসা গরি। নবীর প্রশংসা গরন, ইয়ান আবেগ ন, ইয়ান এবাদত। ذكر الأنبياء عبادة وذكر الصالحين كفارة. আঁরার এই চাঁদা খুঁজইন্যা, মাইজভান্ডারর গরু হারি লইন্যা, চাঁদা খুঁজইন্যা, মেডিসিন খুঁজইন্যা অলে নবীর তারিফ গরে দে না দুশমনি গরে দে? খবরদার, বাছি বাছি চলিয়ো। আবাছা চলিলি, গালদি গু বাইরিবো দে, কলমা বাইরিতো ন। আঁরার গো মইগ্যা ঢুলো ন, মইগ্যা ঢুলো। এই আষাঢ় মাইস্যা ঝড় ফইল্লে বেঙে বা বো, বা বো গরে না ন গরে? এতে মগ অলে নামি যাগই দে বেং তোয়াইতো। ইতে কি উদে বেং লয় দে না? বেং লয়, কুইচ্চা লয়, চেং লয়, আপ লয়, যা মইধ্যে তা লয়। এবার নাম মইগ্যা ঢুলো। মুসলমানর ঢুলর মাঝে মাছ ছাড়া আর কিছু ভরিত ফারিবো না? তো তুই খালি সমাজে মাছ খাইত ফারো, আর কিছু ন খ, ইমানর বেলা একা বেগিন ন বাঁচো। হুজুরে কইলেন, হুনো, ولا تصل على أحد منهم مات أبدا ولا تقم على قبره. খবরদার, দুশমনে রসুলর জানাজা ন ফরিবে, দুশমনে রসুলরে দেইলে সালাম ন দিবে, হনোদিন দুশমনে রসুলর কবরত জিয়ারত ন গরিবে। খোদার কোরআন, খোদার কোরআন। কোরআন শরীফ। আজিয়া এই মাদ্রাসা ইয়ান দেহা গেইয়ে দে, এত্তুন সুন্নি বাইর গরিবল্লাই, কি বাইর গরিবল্লাই? এত্তুন চাইলে হযরত শেরে বাংলা হুজুর গো বাইর অই ন ফারে না? এত্তুন চাইলে আঁর হুজুর হযরত মোহাম্মদ আহমদ হোসেন চৌধুরী সাহেব, আরবি প্রভাষক উগ্গো বাইর অই ন ফারে না? কিরে বাবা, বাইর অই ন ফারে? ইয়ানত্তু? তে এড়ে ফোয়া দিও। এড়ে ফন্না ফরো। এড়ে ফন্না ফরিলে বলে, ওরসর তারিফ গরিবো, ওরসর গোস্ত খাইবো, চাইরদিন্না গরিবো, চাল্লিশা গরিবো, ছাইয়া লুড়ি দিবো, আল্লাহু রাব্বি মুহাম্মদ নবী কইবো, মানুষ কেন আছিল, ভালা আছিল কইবো, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ কইবো, কবর জিয়ারত গরিবো, এড়িয়ার গুণে। আর কেত্তিন আছে না কম? নাই, নাই। তো নাই দিন ওরা চইল দি, ধান দি, এনগরি সাহায্য গরর দেখিতে। দুশমন রসুলর সাহায্য গরন তো দুশমন রসুল নইবো না? বাছি বাছি সুন্নি, সুন্নি মানে ইমানদার। সুন্নি মানে ইমানদার। আজি এই মাদ্রাসা এন দিলি, এই এলাকার ফইম বেগুন ওয়াবি অলা হারিয়ে লই যিত। তারপরে ইতে আইয়া এর একখান একখান ওয়াবি পাড়া সৃষ্টি করতে। অনেক আঁর নবী কদে, মাফ গইত্তাম ন। সাইদে ওয়ারে ওয়ারে কোরআন শরীফর আয়াত আইস্যে। বিসমিল্লাহির রহমানির রহিম। জিবরিল আমিন আইয়া কদে, ইয়া রাসূলুল্লাহ, خذ من أموالهم صدقة। ও রসুল, মাল্লিন বেগ্গিন অনরে কবুল গইত্তো কদ্দে আল্লাহ। অনল্লাই ন, সদকা হিসাবে। কারণ আল্লাহর নবী সদকা ন খায়, আল্লাহর নবী ফিতরা ন খায়, আল্লাহর নবী যাকাত ন খায়। এই রসুল বাইতুল মালল্লাই, ইসলামী ট্রেজারিল্লাই অনরে কবুল গইত্তো কদ্দে। خذ من أموالهم صدقة। সদকা হিসাবে কবুল গইত্তো হঅ। তই সদকা হিসাবে কবুল গরিয়েরে এলা কি গরিবে? যারা অনরে ফিছ দিয়ে, ও নবী, ইতারার ইমান গেইয়ে গই, ইমান নাই। এতাল্লাই অনরে হদ্দে, ইতারা নাফাক অই গেইয়ে গই, বেইমান অল নাফাক। এতাল্লাই হদ্দে, এই নাফাকর লই মোলাকাত ন গইত্তো আলা হযরতে। বেইমান অল নাফাক। ও রসুল, ইতারারে মাল্লিন কবুল গরিয়েরে অনরে হদ্দে, تطهرهم بها, বাদ ফাক গরি দিবাল্লাই, وتزكيهم, তারা بها, হা জমিরর মরজে অইদে মালর মিক্কে। মাল্লিন লওনর ফরে তারারে বাদ দি ফাক গরি দঅ। ও রসুল, তারারে ভিতর দিও ফাক গরি দঅ। তার মানে ইমান ফেরত দঅ। তার মানে ইমান ফেরত দঅ। মকতলা ন, মাল লইয়েরে, গুনা মাফ অইবেল্লাই মাল দিয়ন ফরে, ইমান ফেরত অইবেল্লাই মাল দিয়ন ফরে, বড় গরি হঅ সুবহানাল্লাহ। কোরআন শরীফ আয়াত আইস্যে। হুজুরে হয় দে, "বা, ওই মানুষুনরেও ডাকি লই তো।" ডাকি লই। কোরআন শরীফ আইস্যে দে। আইস্যে। ও বা, তোঁয়ারা গোসল গরি আইয়ো। এলা আইয়েরে, তোঁয়ারা দুজন অইয়েরে আঁর সামনে বইয়ো। হুজুরে কলমা ফরাই দের। বিসমিল্লাহির রহমানির রহিম। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। কলমা ফরাই দিল। ও বা, খুশি অইয়ো না? হুজুর, আঁরা খুশি অই। আঁরা ইমান ফেরত ফাই। আঁরা অনরে মাল দিলেও গম লাগের, আঁরা ইমান ফেরত ফাই। আচ্ছা, যাও গই, গেইয়ে গই। তারফর দিন নি ইতারা ঘরত্তুন বারিয়ে, আল্লাহর নবীয়ে ঘরত্তুন বারিয়ে। কেনে কেনে ফথর মইধ্যে দেখা অইবি। দেখা অইয়ে তারা সালাম দের, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীরে সালাম এডিল্যা গরি দঅন ফরিবো না আসসালামু আলাইকুম হইলে অইবো? শব্দ উগ্গা বারান ফরিবো। এবার হুনো, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সালাম দিয়ে। হুজুর হয় দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। মা এদ্দুর হইয়েরে হুজুর ইক্কা যার গই, তারা ইক্কা যার গই। তো উগ্গা উগ্গা হয় দে, ভাই, কিছু বুইজ্জো না? হয় দে কি? হয় দে বুইজ্জো না, চাই হঅ তো। হয় দে ভাই বুইজ্জি। কি? হয় দে আল্লাহর নবীল্লাই আঁরাল্লাই কোরআন শরীফ নাজিল অইয়ে দে, নবীয়ে শরমত ফরিয়েরে, খোদারে শরমাইয়েরে, আঁরারে কলমা ফরাই দিয়ে দে, আছা আছা রসুলর অন্তরত দুঃখ যিয়ান রই গেইল, ইয়ান এখনো ফইজ্জন্ত দদ রই গেইয়ে। কেন প্রেমিক সাহাবা, নবীর অন্তরত দুখ রই গেইয়ে গই, আল্লাহ কোরআন শরীফ নাজিল গইজ্জে দে, নবী আঁরারে কলমা ফরাইয়ে দে। আবার এখন কেন অইবো? নবী নারাজ তাইলে তো ঘুম যাইয়েরে শান্তি নাই, খাই দিয়েরে শান্তি নাই, চলাফেরা গরি শান্তি নাই। হয় দে চল, আবার আল্লাহর ঘরত গেলই। বেগ্গুন উজু খালাম মানে আল্লাহর ঘরত গেলই। দুনুয়ানার খাইতে গিয়েরে শান্তি ন ফাই, চলাফেরা গরি শান্তি ন ফাই। আল্লাহ তুঁই দয়া গরি মেহেরবানি গরিয়েরে তোঁয়ার নবী ষোলআনা রাজি অইয়ে দে, এডিল্যা এক্কান ব্যবস্থা গরি দঅ না। আল্লাহ হয় দে, জিবরিল, আবার যা। কি হবি? ওয়াসাল্লি আলাইহিম। ও বন্ধু, অনে এক্কিনি রাজি অই যঅ। ইন্না সালাতাকা সাকানুল লাহুম। বন্ধুরে, অনর রেজামন্দি। ও, হইস্যা গরি ঢিলা গরো। ইন হইবি না? কোরআন শরীফত্তুন হইদ্দে না। ইন আঁই কি হাদিস শরীফত্তুন হইদ্দে না? এ হতা হইতে, আল্লাহর নবী আবার তারার লয় দেখা অইয়া, তই তারার লয় কুশল বিনিময় গরের, কথাবার্তা হঅর। তাইলে আঁই এই জিনিসটা বুঝাইতাম চাইলাম দে, নবীরে রাজি গরন, খোদারে রাজি গরন। হঅ না বা, নবীরে রাজি গরন, নবীরে রাজি গরন। আর নবী নারাজ তাইলে খোদা, নবী নারাজ তাইলে খোদা। এই আজিয়া নবীর ঘর, এই মাদ্রাসা, নবী মাদ্রাসাত ফোয়া লাইয়ে দে, গুরা গুরা ফোয়া লাইয়ে দে, এই গুরা গুরা ফোয়াইন সিরা বগল লই, সিরা বগল লই আইয়ে দে, ফথদি, এডে কবরস্থান আছে না নাই? ইয়ারফাউল আযাবা, হুজুর আকাইদে নসফি, ইয়ারফাউল আযাবা তিলকাল কারিয়া 40 ইয়াউমা, 40 দিনর কবর আজাব মাফ অই যায়। এই এগ্গো কবর ন, দুয়ো কবর ন, ওই গ্রামত যেদুগুন কবর আছে, সমস্ত কবর বেগ্গুন বলে 40 দিনর লাই আজাব মাফ। কবর আজাব মাফ। তইলে আজিয়া আঁরার মইয়ত অল দুনিয়ার মাঝে ভালা খারাপ যা গইজ্জে, কবরত যাইয়েরে কে শাস্তিত আছে, কে নিয়ামতত আছে, আছে না নাই? আঁই ফরুয়া ফোয়ালরে ফরাইতাম গেইয়ি আকায়েদির কিতাব। এরে লেখে দে, আযাবুল কবরে ওয়া নাঈমাহু। মানি কবর আজাবও আছে, নিয়ামতও আছে। নাঈম ইবা নিয়ামতর বহুবচন। আজাবও আছে, নিয়ামতও। হডিল্যা নিয়ামত আছে? হয়তো মানুষ মারা গেলে, মানুষ মারা গেলে, আহা, কবরত দি ফেলানোর মারে মারে, দুয়ো বলে সুচিক্কা কালা ফেরেস্তা আইবো। ফেরেস্তা অথচ নূর, কিন্তু ইন কালা, আইয়ে দে, চোখ বুদে ওর দিলে লাল। হদে মালাকাতানে আসওয়াদানে আজরাকানে, হদে তারার চোখ দুনো বুদে ওর দিলে লাল, শরীল্লান বুদে কালা। আইমাত্র ফুসার লইবো, মান রাব্বুকা? لا أدري. وما دينك؟ لا أدري. ومن نبيك؟ لا أدري. মানে ইবে হদ্দে আঁই কিচ্ছু ন জানি, কিচ্ছু ন জানি, কিচ্ছু ন জানি। তো ফেরেস্তা গুরুগ্গো হদ্দে, এইল্লে ডামিস্ত কবরত আর ন আইয়ে। তিন্নো সোয়াল গইল্লে মুখ কেনে জোয়াব দি ন ফারে? গম গরি ডামিসে না। তো কেন অইবো? হদ্দে কেন অইবো? শাস্তি লিখি দিল। দুনিয়ার 500 দিনে, কবরর একদিন, মাইরফিট চলক জোরে জোরে। আর উগ্গা হদ্দে দুয়া দুই গরি লাভ নাই। ইন হন নবীর উম্মত হইত ফারে নি? নবীয়ে ভিতরে কবরত আইলে, এই ডামিসে যদি চিনি ফেলে দে, আগাগোড়া ফাঁস। হন আগাগোড়া? এন হইতে মইয়তরে বই। অথবা তুঁই বুঝি সুঝি হইয়ো, উগ্গা সোয়াল আছে, ইবের মাঝে ফাঁস গইল্লে গোড়া ফাঁস, ইবের মাঝে ফেল গইল্লে আগাগোড়া নাশ। হঅ চাই, ما كنت تقول في حق هذا الرجل। এই তোঁয়ার ডান ঢাকদি উগ্গা নুরানি ফুরুষ আইস্যে দে, ইবে হন হইবিল চাই। আজি, ইবে বলে রসুল মিক্কা চার, রসুল ইবের মিক্কা চার। সাথে সাথে আঁর নবী তার জিন্দেগির ইতিহাস বেগ্গিন দেখি ফেলাইল কিয়া? إنا أرسلناك شاهدا ومبشرا ونذيرا। আল্লার নবী বলে উম্মতর জীবনর আগাগোড়া সাক্ষী। শাহেদ। শাহেদ। إنا أرسلناك شاهدا ومبشرا ونذيرا। দেখের দে মানুষ ইবে না, হুন্নো যিবে রিকশাত গরি যার গই দে, মুয়াজ্জিন আজান দের দে, মুহাম্মদ রাসূলুল্লাহ নাম উইন্নে, ও আরো আরো সব চুমা খাইয়ে দে, ভালাবাসিয়েরে, ইবে না। ইবে হুন্নো? হদ্দে ইবে মিলাদুন নবী মুস্তফা জুলুস হলি যাগই দে, ইবে না। মাইজভান্ডার দরবার শরীফর, আরে, প্রেমর খেলা চলিবো দে, ওরস শরীফ, এডে যাগই দে, ইবে না। ইবে হুন্নো? আঁডা বাজারে রসুলর বিরুদ্ধে হইলে, তাইলে এনে গদা লই থিয়াই যাইয়েরে ফাঁসাফাঁসি গরে দে, ইবে না। ইবে হুন্নো? ইবে জেফর দুয়ারে এরি দে দে, নবীল্লাই হইলে, খোদাল্লাই হইলে, মসজিদল্লাই হইলে, মাদ্রাসাল্লাই হইলে, জেফর দুয়ার উইদ্দা গরি দে দে, ইবে না। বড় গরি হঅ, সুবহানাল্লাহ। তখন আঁর নবী দেখে দে, হায়রে, মানুষ ইবে তো আঁই নবীর প্রেমিক। আস্তে গরি বলে হুজুরর নুরানি নজরগান ইবে হুজুর দেতে ফইজ্জে, ইবের ব্রেইন ইয়ান বলে নূর অই গিয়ে। জীবনে হনোদিন আরবি হইত ন জানে দে, কুলহু আল্লাহ, আলহামদুলিল্লাহ শুদ্ধ গরি হইত ন জানে দে। ইবে হদ্দে, এই ফেরেশতা, هذا الرجل نبينا محمد رسول الله صلى الله تعالى عليه وسلم। ইবারে আঁর নবী, যিবার নামে পাক মুহাম্মদ। আল্লার নবী বলে বাক গরি বুকুত লই বেড়াই ধরিয়েরে হদ্দে, ফেরেশতা, আর ন জ্বালাইস। এই ফেরেশতা, আর ন জ্বালাইস। আঁর উম্মত আঁরে চিনি দি দেইক্যুম না। এবেলা কি রেজাল্ট দিবি, দি ফেলা চাই। হদ্দে রসুল, অনর সামনে রেজাল্ট দিম। কি? হদ্দে রেজাল্ট দিবো দে হইল্লা? হদ্দে কবরর জাগা ইয়ান আছিল দেরাজ। হদ্দে, 70 ذراعا واسعا। কবর ইবারে 70 গজ মোটা গরি ফেলাইল। কয় গজ? আবার হঅ না। ইক্কা 70 গজ, ইক্কা 70 গজ, 40 হাত বাই 40 হাত কবর মোটা গরি ফেলাইল। তারপর কি অইছে? তারপরে ويلبسون من الجنة, জন্নতর পোশাক ফিঁদাই দি, ويفرشون من الجنة, জন্নতর বিছানা গরি দি। তারপরে কি অইছে? হদ্দে بابان مفتوحان من الجنة, জন্নতর দুইয়ান দরজা খুলি দিয়ে, খুশবু বো বো গরের, জন্নতত আসা যাওয়া গরের। সুবহানাল্লাহ হইবে না? আচ্ছা, 50-60 বছর, 70 বছর বাদে মইজ্জুম না ন মইজ্জুম? অইছে ন হঅ? মইজ্জুম না? মরণর ফরে কোটি কোটি বছর যেডে থাইক্কুম, এডে কবর অইবে, এডিল্লা জন্নত অই গেলি গই। আঁরা মনে গরি দে, 91 তুয়ানে, আঁর বাজির কবরর ভুতর 30 ফুট ফানি গলাই দিয়ে, বিরাট বট গাছ উগ্গা, আম গাছ উগ্গা উডিয়েরে, আঁর বাজির সিনার উঅর চিবি ধইজ্জে। না, না, তোঁয়ার বাপ জন্নতত বসবাস গরের, দুনিয়াত থাকতে হাম গরি গেইয়ে দে, জন্নতত বসবাস গরের। তোঁয়াত্তে লাদ্দে আম গাছে চিবি ধইজ্জে, তোঁয়াত্তে লাদ্দে বর্ষা হাইল্যা ফানি গলই কবর ডুবি গেইয়ে। না, না, তোঁয়ার বাপ বেহেস্তত বসবাস গরের, হাম ইয়ান দুনিয়াত থাকতে গরি গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। এরইল্লা আঁরাত্তু গরন দরকার আছে না নাই? আল্লার নবী হদ্দে, জাইশুল উসরা, এই তাবুকর যুদ্ধ যাইবার সমত সাহাবা অলে যেত্তে গাছর ফাতা খার, ছিঁড়ি ছিঁড়ি গাছর ফাতা খার। আরে নবীত্তি ফেট ফুইজ্জে দে। আরে বেহেস্ত ফাইচ্চুম, বেহেস্ত ফাইচ্চুম, হনে লইবা হঅ। সাইয়েদেনা ওসমান জিন্নুরাইন থিয়াই হদ্দে, ইয়া রাসূলুল্লাহ, অনর আতত্তুন বেহেস্ত আঁই কিনিম দে। কিলা হুজুর? হদ্দে 100 উট লাগে, আর 100 উট হাবাইবাল্লাই যা সরর সামান ইন লাগে। ইন the ফেলাইয়্যে, নবী দেখেদ্দে 100 দি হাম ন অইবো। ও ভাই, আবার বেহেস্ত ফাইচ্চুম হইদ্দে, হনে লইবা হঅ। সাইয়েদেনা ওসমানে হদ্দে, হুজুর আঁই লইয়ুম দে। আর 100 উট। আবার সরর সামান দি ফেলাইয়্যে, হুজুরে দেখেদ্দে 200 দি ন অইবো। ও ভাই, বেহেস্ত বিক্রি গইজ্জুম হইদ্দে, হনে লইবা হঅ। ওসমান জিন্নুরাইনে হদ্দে, নবী রে, আঁই লইয়ুম দে বেহেস্ত, বড় গরি হঅ সুবহান। 300 ফাইয়্যেরে হুজুর হদিক্কা? সিনা ইয়ানল্লা বাজো, সিনা ইয়ানল্লা বাজিলে জাহান্নাম হারাম। নবীর শরীরল্লা বাজিলে জাহান্নাম, বেহেস্ত ওয়াজিব, বেহেস্ত আইয়্যো। বাজাইয়েরে চিবি ধরি হদ্দে যঅ, তোঁয়াত্তে বেহেস্ত বিক্রি গইজ্জি। আল্লার নবীত্তে বেহেস্ত বেচিবার ক্ষমতা নাই? ইয়ান কি হতা? والله يعطي وإنما أنا قاسم। আল্লাহ তো বেহেস্তর মালিকানা, বিক্রি গইজ্জুম দে আঁই না। বন্টন গইজ্জুম দে আঁই, বিক্রি গইজ্জুম দে আঁই। যারা আজিয়া দুনিয়াত থাকতে আলেম অই ন ফারো, আলেমরে মহব্বত গরো, এলমদার অই ন ফারো, এলমরে মহব্বত গরো। চাইবা হালিয়া কিয়ামতর মাঠত এলমদার লই হাশর নশর, আলেমর লই হাশর নশর। অনে নিজরে ছোড কা মনে গরো, যে ফুত দুয়ার উদ্দা গরি দিয়েরে, এই মাদ্রাসারে মহব্বত গরি, গুরা গুরা ফোয়া ঢুকাই দেওয়াটা ফরক। এবং মাদ্রাসার হুজুর অল, সরকারি হনো বেতন নাই, তোঁয়ার ফোয়াইন ফরাইয়েরে, এ বেচারা দুয়া ভাত খাইবো, দুয়া বেতন দিবাল্লাই, তোরা গরি জাগার দরকার, তোরা গরি বিল্ডিংর দরকার, তোরা গরি বেতনর দরকার, দরকার আছে না নাই? এডে ডাগদি ফাগদি জাগাওয়ালা থাইলে এই মাদ্রাসাল্লাই দেড়খানি লাগিবো দে ফইল্যা দাখিল মঞ্জুরি গইত্তে। আঁর খান সাব হুজুর ইন বেগ্গিন জানে, ইবে গাঁডাগাঁডি গরে দে, ইবে জানে। দেড়খানি জাগা লাগিবো দে ফইল্যা এক্কান দাখিল মঞ্জুরি গইত্তে। কেন হুজুর অইনে? ইয়া হদ্দুর আছে? দেড়খানি তো নেই। ইন্দি 12 ঘন্টা আছে, ইন্দি 10 ঘন্টা হর। হদ্দুর অইয়ে? 22 ঘন্টা। আরো 8 ঘন্টা দিলে তো দেড়খানি। অনরার ভিতরত্তুন না বলে হুজুর, আঁর কবরত আঁই শান্তি থাইবাল্লাই জাগা জমিন বেগ্গিন ফুজ্জিরি দি যাইয়ুম। কিন্তু এই মাদ্রাসারে কিয়ামত পর্যন্ত সদকায়ে জারিয়া, আঁর কবরর মধ্যে জারি থাইবাল্লাই হুজুর, আঁই 2 ঘন্টা জাগা দিয়ুম, হুজুর, আঁই 4 ঘন্টা জাগা দিয়ুম। এডিল্লা হনো আশেক, এডিল্লা হনো কবরর চিন্তা গরইন্না, এডিল্লা হনো আখেরাতর চিন্তা গরইন্না আছো নে হনো? হায়াত বড় বেশি নাই। আজিয়া নয় হালিয়া মইজ্জুম, আজিয়া নয় হালিয়া মইজ্জুম। কিন্তু কিছু সদকায়ে জারিয়া হিসাবে কবরর জাগা, কবরর শান্তি থাইবাল্লাই, কবর বেহেস্ত অইবাল্লাই জাগা দিন্নে থাকিলে উগ্গা মানুষ আত তুলো চাই। আঁই নারায়ে তকবীর হইয়েরে দোয়া গইজ্জুম দে, কিন্তু উগ্গা মুহাক্কিক আলেম আছন, আর প্রিন্সিপাল সাব কেবলা আছন, আরো আলেম ওলামা অলে, এদুগ্গুন মাইনষে আমিন হইবো। আল্লাহ দান গইল্লে মাত্র বলে খোদার গুস্সা ফানি অই যায়, যেত্তর মুসিবত আছে, বেগ্গিন হাডি যায়, খোদা বলে দোয়া কবুল গরি ফেলে, বড় গরি হঅ সুবহানাল্লাহ। জমিন দইন্নে হনো আছে না? 1 ঘন্টা 2 ঘন্টা জাগা ডাগদি আছে দে, মাদ্রাসার আশেপাশে বা দূরে থাকিলেও, এন আঁরা অখণ্ড হতিয়ান গইজ্জুম দেরি, 5 ঘন্টা, 2 ঘন্টা, 4 ঘন্টা, হনো দিয়ইন্নে হনো ভাই আছে না? আগে ফাল্লা আছে না? তাইলে কেন হঅ চাই, ওখানে আঁরা দিতাম। অন্তর ভরিয়েরে দোয়া গইজ্জুম, অন্তর ভরি। আঁরা দোয়া গইজ্জুম, লামকান খোদার গুস্সা ফানি অই যাইবো। অনে অনে দোয়া কবুল অইবো। হঅ ফিরো। হনে কে দেন না? জাগা দিন্নে কে আছে না? ও এ ফুজ্জিরি বেগ্গিন নিতে। মরণর উয়ারে উয়ারে তোঁয়ার মালিকানা শেষ, এত্তার চেষ্টা গইল্লেও ফাইত্তা ন। আর ফুজ্জিরি দি গেলেও বেগ্গিন দি যাইবা বিডার আন্তাজ, দি যাইবা ভাতর আন্তাজ। অবশিষ্ট থাকিলে কবরল্লাই তোরা দিও না। কবরর শান্তি থাইবাল্লাই, কিয়ামত পর্যন্ত শান্তি থাইবাল্লাই এক্কানা দেও না চাই। হনে দিবা? আঁই নারায়ে তকবীর হইতাম। 2 ঘন্টা, 1 ঘন্টা, 2 ঘন্টা, 1 ঘন্টা, 3 ঘন্টা জাগা দিন্নে কেউ নাই ডাগে ফাগে? আওয়া, গুরা মাক্কা মাদ্রাসা দেহর, একদিন ইয়ান টাইটেল মাদ্রাসা অই ন ফারে না। এডে আশেপাশে আর হনো মাদ্রাসা নাই। একদিন ইয়ান কামেল মাদ্রাসা অইত্তারে। ইয়ানর ফল যাইয়েরে অনর জানাজাত থিয়াইবো। ইয়ানর সুজুর অল যাইয়েরে অনর জানাজাত থিয়াইবো। চাই উগ্গা মানুষ, হঅ না, বেশ গরি সম্পত্তি আছে দে তুর, 1 ঘন্টা দিন ন ফারে। আস্তাগফিরুল্লাহ। বাআত্তুন দিলে, ইয়ান আঁরা হন্ডে হতি গইজ্জুম। হুজুর, আঁরা হনো তারিফ গরির দে ন, আর ওয়াজ গরির দে ন হনো, আঁরা দিয়েরে হতি। খানিয়ে খানিয়ে দিয়ে দিয়ে দিলে দলিল। আইজো মাদ্রাসা মঞ্জুরি ন অয় এক্কানি, আরেক্কান সৃষ্টি অর, হদ্দে হুজুর অনত্তে আরেক্কানি। মসজিদত দি 17 ঘন্টা, দুখানি 17 ঘন্টা শুধু মসজিদ মাদ্রাসাত দি ফেলার। আর ফঅলরে হইদি, আল্লায় তোরারে চালাইবো। আর হবরর গিন আঁই জোগাড় গরি দিহুত। আর যিন আছে ইন তোরা চোখ ফিরে খাইস। হোয়ালত তালি বেশি বেড়াবি ন তালি, তালি ইন তোরা ধরি রাখতে। ইন আর খবর নাই। অথচ আঁরা কি গুনা গরিবার টাইম পাই না? আঁরা 24 ঘন্টা ভালা কামত, মাদ্রাসাত যাইলে ফোয়া ফরের, মাঠত যাইলে ওয়াইজ গরির, ফিল্ডত যাইলে চাষ গরির, মসজিদত যাইলে জুমা ফরের, গুনা গরিবার টাইম ন পাইর। 42 বছর ওয়াজ গইল্লাম, তারপরেও কি আঁরা হবরর ডর, এন ডর লাগদে, জমিন গিয়ে রইলে হুদাত্তুন বাঁচতাম চাইতে। আঁরাত্তে এক্কানা ডর ন লাগে, হবর কেনগরি থাইবে, কেনে ডর ন লাগে? 1 ঘন্টা 2 ঘন্টা জাগা দেওয়া ন চায়। এক্কানা নারায়ে তাকবীর কইতো, 1 ঘন্টা জাগা 2 ঘন্টা দিবে ন চায়। আর দি ফেলো, তাড়াতাড়ি গরি। মারহাবা, মারহাবা, ইয়া ফিছে, আর ফিছে দিতে রে, এক্কান চেয়ার দও, এক্কান আড্ডা গরি এক্কান চেয়ার দও। মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ, চেয়ারম্যান সাব। আল্লাহ রহমত করুক। ন আইলে মজলিস ফরন না। মারহাবা হঅ। আহলান সাহলান মারহাবা। এখানে চেয়ারম্যান সাব আইয়েরে, আঁরারে ধন্য গইজ্জে, মজলিসর সুন্দর গইজ্জে। আবাজান, চেয়ারম্যান সাবও সাক্ষী আছে, আর হুজুর, উগ্গা উস্তাদুল উলামা। আঁরার ভিতরত্তুন 1 ঘন্টা জাগা যদি আঁই ন ফাই, উদে 1 ঘন্টা তোয়াইলাম দে, তাইলে আঁই অন্তরত দুখ ফাইয়ুম, আল্লাহ রসুলও আঁই মনে গরি দে দুখ ফাইবো। যারাত্তু দৌলত আছে, না বলে, "হুজুর, আঁই 1 ঘন্টা জাগা এই মাদ্রাসার লাই দি ফেলিয়ুম। হুজুর, আঁই কিয়ামত পর্যন্ত সদকায়ে জারিয়ার হবরত থাইবো, অনরা দোয়া গরিবেন।" সাইড অইলে 1 ঘন্টা জাগা দিন নি কেউ নাই। উগ্গা বারো নাই দিনা। এডে পরে বেগ্গুন গরিব মানুষ না। বেগ্গুন গরিব মানুষ না। আল্লাহ, আল্লাহ। না, হ্যাঁ? হ্যাঁ? উগ্গা ঘন্টা জাগা। অনরে দেখাই দিলে ওখানে উগ্গা দিত ভালো। এডে 12-14 খানি অলা মালিক নাই। 1 ঘন্টা দিলেই ফুরাইবো না? কি দেবো? খবর নাই? আল্লাহ। মাশাআল্লাহ। যাক, হইজ্জা ঠান্ডা অইয়ে। জনাব মোহাম্মদ শামসুল হুদা, 1 ঘন্টা জাগা, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ শামসুল হুদা সাহেব। আল্লাহর ভাইয়ে দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দও। আল্লাহ, হাশর নশর আলেম ওলামার লগে গরাইয়ো, আমিন। মুরব্বি অলরে কবরত জান্নাতর পোশাক পরিধান গরাই দও। দোয়া অইয়ে বা দোয়া অইয়ে। হতুগুন মাইনষে আমিন হইয়ে, দেশর মুরব্বি অলে আমিন হইয়ে, আঁর হুজুরও আমিন হইয়ে। আবাজান, আর কেউ তাইলে আইয়ো, আঁই দোয়া গইজ্জুম। তবে এই যে উস্তাদ অল, অনরা ফোন ফরার, বেচারা অলর তো বউ আছে, তারারে সামান্য বেতন দিবার লাই, আঁরাত্তু উগ্গা অ্যামাউন্টর দরকার আছে। এই হিসাবে, হুজুর, আঁই জির ঘরত উগ্গা নাতিন ফাইদ্দি, হইলজা ছোড, বউত দিন অইয়ে হুজুর বিয়া শাদি দিয়ে দি, আঁর ফুতর ঘরত উগ্গা নাতি নাই। হুজুর, আঁত্তে জোয়ানুন হইবে দে, আঁত্তে বাল বাইচ্চা ন অর। ডাক্তরর এডে যাইলে হয় দে, ওবা তোঁয়াত্তে হরমোন অইয়ে, তোঁয়ার বিবিত্তে চর্বি অইয়ে, আল্লাহ চিকিৎসা গরা অইবো। এইসব তো সাইন গরে, আল্লাহ, যিয়ান দি এই ডাক্তর অলর ডাক্তরি শেষ, ইয়ান দি অলি আল্লাহ অলর ডাক্তরি শুরু অয়, ইয়ান দি আল্লাহর দয়া শুরু অয়। আল্লাহ, যদি উগ্গা বাল বাইচ্চা হোলত দস, এই মাদ্রাসার লাই 50,000 টাকা বেতন, শিক্ষক অলর বেতনর লাই, গুরু গুরু ফোয়া ফরার দে আঁই দিয়ুম। আল্লাহ, তুই আঁরে উগ্গা সোনার অতি মরত ফোয়া দে। দেইবেন দে আল্লাহ রাজি অইলে, অনর হোলর মইধ্যে 10 মাসর ভুতর সোনার রতি মরতফোয়া আইত ফারে, ফারে না ন ফারে? ফারে না ন ফারে? আল্লাহ, আঁর মা বাবত্তে ক্যান্সার বেরাম। আল্লাহ, আঁত্তে টিঁয়া ফইসা নাই, বড় বড় দেশত যাইয়েরে চিকিৎসা গইত্তাম। আল্লাহ, বাংলাদেশত তো ক্যান্সার বেরামর ওষুধ নাই। আল্লাহ, তুঁই দয়া গরি আঁর বাফর ক্যান্সার ভালা গরি দঅ। আঁই মাদ্রাসার মইধ্যে মাসুম বাইচ্চা অলে আউযুবিল্লাহ বিসমিল্লাহ কই ফন্না ফরদ্দে, কোরআনে করিম তেলাওয়াত গরদ্দে, এইনরে ফরাইবাল্লাই, উস্তাদ অলর বেতনর লাই আঁই হুজুর টিঁয়া দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এরইল্লা এক্কান এক্কান নিয়ত গরি খোদাত্তুন খুঁজি লঅ না, নিয়ত গরি খোদাত্তুন খুঁজি লঅ না। ইন একবারে ন শিখিলেন কা, শুধু আইস্যন দে, মা বাবায় যিয়ান শিখাইয়ে ইয়ান লই বই থাইবাল্লাই, তোরা শ্বাস গরিবাল্লাই, সাম্মদি রেলওয়ারে গোলা বাঁধিবাল্লাই, ফিছদি ফইর হাডিবাল্লাই, সাম্মদি ফইর দিবাল্লাই, মরিলে মাইনষে কইবাল্লাই, বেডা বড় কাবিল আছিল, বেক্কিন গরি গেইয়ে গই, হলত আর কিছু গরন ফইত্তো ন। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইবাল্লাই কি যিয়ান তো ন কয়। বেডা বড় কাবিল আছিল ইয়ান কয় দে। অ বাজান, চাই আঁরার মাদ্রাসাল্লাই 50,000 কইলাম, 20,000 কইলাম, 10,000 কইলাম। চাই উগ্গা ভাই আত টানিবা নি, আঁই এক্কান নারায়ে তকবির কইতাম। উগ্গা ভাই আত টানিবা নি চাই, উগ্গা ভাই এক্কানা গরি আত টানিবা নি, এক্কান আত দেখাই দিবা, এক্কান আত, এক্কান আত দেখাও চাই। মাশাআল্লাহ, বুড়া মানুষ। কি নাম? মোহাম্মদ আবুল কাশেম, 1000 টাকা। যেডে 50,000 তোয়াই এডে 1000। আঁতে এনে মরি যনর সময় তুলি লইলি। উত্তর ফটিক সইজ্জা মাইনষর বিল্ডিং নইলে শহর গুরা এনে খাইল্যা অইবো। যেতিক্কিন বিল্ডিং আছে শহরত, তিন ভাগর দুই ভাগ অইলদে ফটিক সইজ্জা অলর। এডে কিন্তু গরিবি হালত হর দিয়ে না, তা তো ভালা ন না। আঁরাও তো ফটিক সইজ্জা মাইনষর ঘরত ভাড়া থাকি দি শহরত। মোহাম্মদ কুতুব, আঁরার মৌলানা ফজল হক সাহেব রহমতুল্লাহ আলাইহির ছেলে, 10,000 টিয়া। মোহাম্মদ কুতুব, মৌলানা ফজল হক সাহেব হুজুরর ছেলে, বরাবর 10,000 টাকা। নারায়ে তকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাইয়র দান কবুল গরো, আল্লাহ, আঁর ভাই কুতুবর দান কবুল গরো। ডঁর গরি এক্কানা আমিন হঅ না। দান গরইন্নের যে সওয়াব, আমিন হইন্নের সওয়াব। আল্লাহ, আঁর ভাইয়র আশা পূরণ গরি দঅ, ধন দৌলতে বাড়াই দঅ, খেত দইল্যা স্বর্ণ গরি দঅ, ভিডাই বাড়ি সোনার ঘর, সোনার বাড়ি গরি দঅ। আওয়াজ আন, আইয়ন এডিলে দোয়া গইত্তাম, এডিলে দোয়া ইলে বেলে ঠাস, ঠাস, ঠাস দেওয়া না। মাথা ন দিলে, ন দিলে খোঁড়াইলে গম লাগে। জনাব মোহাম্মদ আব্দুস সবুর সাহেব, ইল্লা দিয়ে এখানে হইবে হন্নিয়ত দি। ব্যবসা বাণিজ্যের তরক্কিল্লাই একেবারে 10,000 টাকা। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। আমিন কও না। আমিন। হন্নিয়ত দি পুরা গরো। আশার বাগানে ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। ভিডাই বাড়ি সোনার ঘর, সোনার বাড়ি গরো। আল্লাহ, কবরত আছে দে মুরব্বি অলরে জন্নতর পোশাক ফিন্দাই দঅ। আইয়ো, আইয়ো। হুজুর, আঁরার প্রবাসী কল্যাণ সমিতিত্তুন, হ্যাঁ। আঁরার এলাকার ফোয়াল 80,000 টিয়া। মাশাআল্লাহ। এই এলাকার ফোয়াল যারা প্রবাসত আছে, তারাল্লাই অন্তর ভরি দোয়া গরিবেন। 80,000 টিয়া এই দেশর একজনে কোনোদিন সাহস গরি ন ফারে। প্রবাসত আছে দে, কল্যাণ সমিতির পক্ষত্তুন একেবারে 80,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। জনাব প্রবাসী কল্যাণ সমিতির ভাইঅল, মারহাবা। আল্লাহ, আঁর ভাইঅলর দান কবুল গরো। আমিন হঅ। প্রবাস জীবন সুন্দর গরো। আসমানি বালা, জমিনি বালা, গাড়ির বালা, কফিলর বালা, হাওয়াই বালাত্তুন ভাইঅলরে হেফাজত গরো। ভাইঅলর বিদেশর জমিনত খেত দইল্যা স্বর্ণ গরি দঅ। তারারে ইতমিনানে কলব গরি দঅ। আমিন। লইয়েরে বুক জুড়ে থাইবাল্লাই তৌফিক দান গরো। আমিন। আইয়ো চাই, আইয়ো চাই, আওয়াজ আর আইয়ো। মৌলানা আহমদ হোসেন। জি। মাশাআল্লাহ। আঁর হুজুর, উস্তাদুল উলামা, এ কেন রিটায়ার না? জি, রিটায়ার। হ্যাঁ, রিটায়ার খোদা, কোনো বেতন ন পায়। এনে ঘর বড়িয়ে দি, চৌধুরী মানুষ দেই, ধন দৌলত আল্লাহ দিয়ে দে। একেবারে জনাব আজিয়ার উদ্বোধক সাহেব, 5,000 টাকা। মারহাবা, মারহাবা। জনাবে মোহাম্মদ আহমদ হোসেন চৌধুরী মুদ্দাজিল্লুহুল আলী, বরাবর 5,000 টাকা। মারহাবা, মারহাবা। আল্লাহ, হুজুরর দান কবুল গরো। আমিন। হন্নিয়ত দি পুরা গরো। আমিন। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ, আমিন। উসিলে বুজুর্গে তাবে তৌফিক দান গরো। আমিন। আল্লাহ রে, মুরব্বি অল যারা কবরত আছে, তারারে জন্নতর পোশাক পরিধান গরাই দঅ। আমিন। জনাবে আলী আকবর সওদাগর, 1000 টাকা। আল্লাহ সওদাগরর দান কবুল গরো। ব্যবসা বাণিজ্য দিন দুগুণে রাত চৌগুণে তরক্কি গরি দঅ। আল্লাহ রে, ফুজিলে বুজুর্গে তাবে তৌফিক দঅ। আমিন। বিয়লরে জন্নতর পোশাক পরিধান গরো। আমিন। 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 আইয়ো তাড়াতাড়ি, 1000 দিলে। প্রবাসী 1000, এক্সট্রা 5000 টাকা। এজার মিয়া প্রবাসী, প্রবাস কল্যাণ সমিতিত্তুন দিয়ে দিয়ে, আবার খুসুসান নিজর পক্ষত্তুন 5000 টাকা। আল্লাহ এজার মিয়া ভাইয়র দান কবুল করো। মারহাবা, মারহাবা। নিয়ত দিয়ে পুরা গরো, হায়াত তৈবা দান গরো, আমিন। প্রবাস জীবন সুন্দর গরো। আমিন। এবারে সোনার ঘর, সোনার বাড়ি গরো। আমিন। আমিন। আইয়ো, আইয়ো। এই সুযোগত, এই সুযোগত, এই জোয়ার জোয়ার যে দিবে লো, হনে হনে দিবে, দিবে লো চাই, বাজান দিবে লো চাই, তাড়াতাড়ি, তাড়াতাড়ি। এই চল, তাড়াতাড়ি দিলি, ফেরেশতা অল লইয়েরে বলে আল্লায় ফখর গরে। অ, তোরা হলি দে কাড়াকাড়ি মারামারি গরিবি। ওই চা, আঁই খোদারে ন দেখে, কিন্তু মহব্বতত ফরি টিঁয়া দিবার লাই হুড়িলে ফলাই গরর। আল্লাহত্তে বলে বেশি গরম লাগে। ফেরেশতা অলরে শর্মিন্দা গরি ফেলি দিলে। আইয়ো, আইয়ো। শিক্ষক মোজাম্মেল হক 1000 টাকা। শিক্ষক মোজাম্মেল হক 1000 টাকা। মারহাবা, মারহাবা। আল্লাহ ভাইয়ের দান কবুল গরো। আমিন। নিয়ত দি পুরা গরো। আমিন। হায়াত তৈবা দান গরো। আমিন। আশার বাগানে ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। আমিন। আমিন। আইয়ো, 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 আইয়ো। তাড়াতাড়ি, তাড়াতাড়ি। ক্যাশ দঅ, বাইক্কা দঅ, হনো অসুবিধা নেই। লেখাই দিল, লেখাই দিল। ইউসুফ খোরশেদ চৌধুরী বাড়ি 3000 টাকা। ইউসুফ খোরশেদ চৌধুরী বাড়ি 3000 টাকা। মারহাবা, মারহাবা। আল্লাহ ইউসুফর দান কবুল গরো। আমিন। নিয়ত দি পুরা গরো। আমিন। হায়াত তৈবা দান গরো। আমিন। আশার বাগান ফুল ফুটাই দঅ। আমিন। ধন দৌলতে বাড়াই দঅ। আমিন। আমিন। আইয়ো না বাজান, আইয়ো, আইয়ো, আইয়ো। তাড়াতাড়ি, তাড়াতাড়ি। হুলস্থুল গরি দি ফেলন, হুলস্থুল গরি দি ফেলন। এরে ভিডিও গরের দে, ইতা ইয়ান ন। ফেরেশতা অলে ভিডিও গরের। খালি কিয়ামতর মাঠত বলে, ওহুদর ফাহারত্তুন বড় গরি দান অনর আতত দিবো দে। 1 টিয়া দান গইল্লে, হালাল রুজিত্তুন, হালাল রুজিত্তুন কে 1 টিয়া দান গইল্লে, ওহুদর ফাহার বরাবর সওয়াব দিবো খালি কিয়ামতর মাঠত। আমিন, আমিন। এত আর ওহুদর ফাহার বরাবর সওয়াব ফাইবার লাই কিছু কিছু দান গরো, কিছু কিছু দান গরো। একবারে বই থাইলে নয়, যেত্তা মানুষ আইচ্ছুন, অনে যদি 500 500 টিয়া দন, 1000 1000 টিয়া দন, সব কামিয়াব। গরিব মানুষ, মাদ্রাসা, বরং হষ্ট গরি প্যান্ডেল গইজ্জি, হষ্ট গরি দুয়ার তবরুকর ব্যবস্থা গইজ্জি, মেহমান অলর দি, যারা চেয়ারম্যান সাব তশরিফ ফরমাইয়ুন, আর হুজুর তশরিফ ফরমাইয়ুন, আইয়ো চাই কেন কিছু দঅ চাই। মোজাম্মেল ফটিকছড়ি 1000 টাকা। মোজাম্মেল ফটিকছড়ি 1000 টাকা। আল্লাহ দান কবুল গরো। গরম গরম দঅ, ইন ঠান্ডা অইবো। আইয়ো, আইয়ো চাই তাড়াতাড়ি, আইয়ো তো। আবার যান, তাড়াতাড়ি দিবেন চাই। হনে হনে কি দিবেন? দ্রুত, দ্রুত। অনরা দান দিতে পারিবেন। আগামী আমন চাষর পর্যন্ত গোহাত তুলিবি। আগামী বাইন্যা ইচ্ছেত্তুন ধান দিবে দে, জমিনত ফোক ন আইবার লাই, বারবার ওষুধ দঅন ন ফরিবার লাই, সহি সালামত ধান ঘরত আইবার লাই, হানি ফাসারি গরি দঅন ন ফরে না। এই সব কিতাবত আছে দে, হনিক্কা যদি গোলার মধ্যে ধান আছে 100, কচু বিজ্জু নাই, হদে ঝড়র ফানি, বর্ষার ফানি দি যদি 100 ধান তুলি দঅ, এত্তুন বরাবর 10 আরে দি ফেলন ফরিবো। চাই কি হঅর? এবার হদে ওশর, ওশর, 10 আরে দি ফেলন ফরিবো, শতে। আল্লাহরে দি ফেলন ফরিবো দে। আর যদি ফাইন্যা ইচ্ছের তেল খরচ গরি ফানি তুলি চাষ গইজ্জো, এবার তো 20 ভাগর এক ভাগ ফাসারে দি ফেলন ফরিবো। তে আজি আঁরা হনোদিন ফাসারি দশারি এ নিয়ত গরি ন দি। এনে মাদ্রাসা আইলে ধরো, ওয়া গাড়ি লই যাও। এডে 800, 725 ধান। এদিলে ন? তা আল্লাহ আঁরারে উত্তর দিলে বেয়ারাম ন দিতে গেলে। উগ্গো মানুষর দাম খাই দিয়ে 1000 টিয়া। আঁই 800 টিয়া ধরে সাতজন দি দিল, আলু গেলে আজি। কি করিম? খাই দিয়ে 1000 টিয়া ধরে বিড়ি দঅন ফরে এক বুন্দা, ফান দঅন ফরে টাইমে টাইমে, ভাত ফানি দঅন, ফজরত এক্কানা চা খোঁজো হুজুর, এখানে চা। ফেট ফুরো তো কেন বুঝি মিত্রে ঠান্ডা বোতল নামিবি গই। এডিল্লে মানুষ ইউনরে একদিন ডাকি আনি ওষুধ দিয়াইলি, ইতার বেতন ইয়ার ওষুধ 2000। সবার ওষুধ দিলে তো ধান আনি ন ফারে কুলাত। এনে দাইবার সমত অইলে গেঁডি বেড়াই ধরে, গেঁডি বেড়াই ধরে, ধানর গেঁডি ছাড়া ধরে ন? তে এই বেরাম ইন আঁরার হেইচ্চুর দোষ। ইন আঁরার হেইচ্চুর দোষ। আল্লাহরে দিতো হইলে আঁরা মোটেও ন দি। আল্লাহরে দিতো হইলে আঁরা মোটেও ন দি। ইন আঁরার হেইচ্চুর দোষ। অনরারে হইজ্জি, কিছু কিছু দান গরো। আল্লাহ, আঁই ফাঁচকানি ফাইন্যা অইছে হইবে দে। আল্লাহ, আঁই তো বেশি দিতে ন ফাইল্লেও, ফাঁচকানিত্তুন ফাঁচারি দান দিম। আল্লাহ, আঁই 10 কানিত্তুন 10 আরি দান দিম, আঁরার মাদ্রাসা আনত। দেইবা দে বেরামও কম অইবো, আল্লাহ ইনত বরকত দিবো। আঁরা হনোদিন ইন আল্লাহরে ন দিন্নে, আঁরা বেগ্গুন ফইন্নে। হাল মিন মজিদ। ও খুদা, এগাছা দিবে দে তুই, এগাছা তুই সৃষ্টি গইজ্জস গা, তোরে দিতে ন কিছু। মোহাম্মদ ইউনুস 2000 টাকা। জনাব মোহাম্মদ ইউনুস 2000 টাকা। মারহাবা, মারহাবা। আল্লাহ ইউনুস ভাইর দান কবুল গরো। আমিন। এখন মা বাফর ইসালে সওয়াবর লাই দিয়ে দে, এবার ডাবল সওয়াব ফাইবো। যারা বলে মা বাফর লাই দে, তারা মা বাফ যেতিন সওয়াবর মালিক, দিয়ে দে এতিন সওয়াবর মালিক। এতাল্লাই মা বাফর লাই দিয়ে বড় বুদ্ধিমান ফোয়া। এই জাহান্নামি মা বাফর জন্নতি অই যাইবো বলে হদ্দে, ফোয়ালর ইসালে সওয়াবর কারণে। এখন এবার নিজে খোদায় জমাই দিলা দে। খোদা, খোদা, এবারে মত্ত সমত বদকার দেখি, খবর দি দাও বদকার, নেককারর কাতারত কেন উঠলি? খোদা, এবার ফোয়ালে মাদ্রাসার সব 10 আরি দান দিয়ে, 10,000 টিয়া দিয়ে, ঈদে ফিতরা দিয়ে, কোরবানি এগ্গুন শরিক দিয়ে, কোরবান গইজ্জি। সওয়াব ইন বেগ্গিন আঁই খোদা এবার একাউন্টত জমাই দে, এতাল্লাই নেককারর কাতারত উঠি গিয়ে দে। কিফায়তনগর মুজিবুর রহমান 5000 টাকা। কিফায়তনগর মুজিবুর রহমান 5000 টাকা। মারহাবা, মারহাবা। আল্লাহ ভাইর দান কবুল গরো। আমিন। নিয়ত দিয়ে পুরা গরো। আমিন। আল্লাহ হায়াতে তৈয়বা দান গরো। আমিন। ফজিলে বুজুর্গে তার তৌফিক দাও। আমিন। ধন দৌলতে বাড়াই দাও। আমিন। মোহাম্মদ জসিম উদ্দিন 1000 টাকা। মারহাবা, মারহাবা। আল্লাহ ভাইর দান কবুল গরো। নিয়ত দিয়ে পুরা গরো। আমিন। ও বাজান, দেও না, তাড়াতাড়ি দেও না, তাড়াতাড়ি দেও না। খোদা খুশি অইবো দে, খোদা খুশি অইবো দে। কোথায় কোথায় 1 ঘন্টা বাদে আইয়ো। মোহাম্মদ ইয়াসিন 5000 টাকা। জনাব মোহাম্মদ ইয়াসিন 5000 টাকা। মারহাবা। আল্লাহ ভাইর দান কবুল গরো। আয় ইয়াসিনর দান কবুল গরো। আমিন। নিয়ত দিয়ে পুরা গরো। আমিন। তৈয়বা দান গরো। আমিন। আশার বাগানে ফুল ফুটাই দাও। আমিন। ধন দৌলতে বাড়াই দাও। আমিন। আইয়ো, আবার দান, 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 তাড়াতাড়ি। আইয়ো, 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 আইয়ো। তাড়াতাড়ি দাও, তাড়াতাড়ি দাও। জনাব মোহাম্মদ করিম 1000 টাকা। মারহাবা, মারহাবা। আচ্ছা, ও আরে এতিমখানা ন আছে? এতিমখানা? আছে, আছে। এতিমখানাত হটা ফোয়া আছে? 13 জন। মাসে এক বস্তা চইল অইলেও ন লাগে না? তাইলে 12 মাসে 12 বস্তা ন লাগে? তা আঁরা যদি চাই, উগ্গা উগ্গা চইলর বস্তা খালি একা দিতাম। 1 মাস বাদে দাও, 2 মাস বাদে দাও। 12 বস্তা দিলি, এই ফোয়ানরে তরকারি ন থাইলে, লক্ষ্মী এক রাঁধিয়ে দিলে ওদের ভাত খাবে। কেন বলে? আর বউত জনে কইবো দে, আজিয়া আঁরার মাঝে বিপদ অইয়ে, এতিমখানাত উগ্গা কুড়ো দিও, এতিমখানাত উগ্গা চাউল দিও। এডিল্লা আল্লাহ ইতার এতিম অলরে ফালে। এতিম অলর লালন পালনর দায়িত্ব বলে খোদাত্তে। চাই উগ্গা বস্তা চইল দিয়ে অইন্য ফাইয়্যুম না? এক বস্তা চইল। হুজুর, আঁর কইলজার টুরা মা বাফর উরু, এতিমখানার ফোয়ালর কোরআন শরীফর সওয়াব ফাইন যাবি আল্লাহ, আঁই এক বস্তা চইল দিয়ুম। চাইলে একজন আত তুলো তো। মাত্র 3000 গনি না। ও বাজান, উগ্গা বস্তা চইল দিবা, হঅ চাই। হুজুর, এতিমখানার ফোয়ালে খাইবার লাই। এতিমখানার ফোয়ারে মাথার উদ্দে আত বুলাই দিলে সওয়াব। এই জাগার মধ্যে তুই দুয়া খানা দিবা দে এক বস্তা চইল। সে উগ্গা ভাই এই তো। উগ্গা ভাই হঅ চাই, হুজুর, ইনশাআল্লাহ এক বস্তা চইল দিম। আঁর মা বাফর ইসালে সওয়াবর লাই। আঁর মা বাফ কবরত হন অবস্থাত আছে ন জানি হুজুর। এতার লাই, চাই। মহিউদ্দিন পিয়ারু এক বস্তা চইল। জনাব মহিউদ্দিন পিয়ারু, এক বস্তা চাউল। মারহাবা। আল্লাহ ভাইর দান কবুল গরো। আমিন। নিয়ত দি পুরা গরো। আমিন। হায়াত তৈয়বা দান গরো। আমিন। ভাইয়রে কাদ্দাল্লি সঙ্গ গরি দো। আমিন। ধন দৌলতে বাড়াই দো। ইজ্জতর বোরকা পরিধান গরাই দো। আইয়ো না চাই, আরেগ্গো, আরেগ্গো আইয়ো চাই, আরেগ্গো, উগ্গা বস্তা চইল দিবার লাই, উগ্গা বস্তা চইল, এতিমখানাত, এতিমখানাত উগ্গা বস্তা চইল দিবার লাই। ঘরত্তুন আড়াই বছর চইল ফুরাইতো না ঘরত্তুন। দেও চাই, উগ্গা বস্তা চইল। আত তুলি হঅ, 3000 গো টিঁয়া দিলে চলি হনো থানা ফইত্তো ন, বিশ্বাস গরি। মাশাআল্লাহ। আর জনাব আঁরার চেয়ারম্যান সাব মহোদয়, আলহাজ নুরুন্নবী রওশন সাব হদ্দে, এই 11 মাস ফোয়ানে হাইবার লাই 11 বস্তা আমি দেব। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। জনাব চেয়ারম্যান সাহেব, আল্লাহ চেয়ারম্যান সাব দান কবুল গরো। আমিন। হক নিয়ত দি পুরা গরো। আমিন। খুশি লইয়েরে হুজুরে তারে তৌফিক দেও। আমিন। মুরব্বি অল যারা কবরত আছে, আল্লাহ তারারে জন্নতর পোশাক ফিঁদাই দেও। আমিন। আল্লাহ সম্মানর বোরকা ফিঁদাই দেও। আমিন। হনো সমত বেইজ্জতিত্তুন হেফাজত গরো। আমিন। গাড়ি ঘোড়া অ্যাক্সিডেন্টত্তুন হেফাজত গরো। আমিন। আমিন। মাশাআল্লাহ। আল্লাহ তারারে আল্লাহ দুনিয়া ভাষায় শিক্ষিত গরো, আমিন। আমিন, আমিন। দুনিয়া ভাষায় শিক্ষিত গরো। আঁর গাউস ভান্ডারীর এলাকার মানুষ, ইন তো দোয়া চাইবাল্লাই ফটিকছড়ির বাদে যন অইতো ন। দোয়া বেয়াগ্গিন ফটিকছড়ি। আমিন। আবার আর কি আইয়ো না। আঁরারে কিছু বেতনর লাই টিঁয়া দেও না। আঁর ফোয়া ফরাইবাল্লাই হুজুররে দুয়া বেতনর লাই টিঁয়া দেও না। এক মাসর বেতনর হিসাব দিলে আশ্চর্য অইবেন। 12 মাসে হদুন টিঁয়া আইয়ে, সরকারি হনো অনুদান ন আইয়ে। আই চাই দেও, চাই তাড়াতাড়ি দেও, তাড়াতাড়ি দেও। অনরা ন দিলে আঁই ওয়াজ শেষ গরি দিয়ুম। আর তার মিক্কা দাওয়াত আছে। আঁই দোহা সাবরে সম্মান গরি খুদা কিছুক্ষণ সময় দি ফেলাই। আইয়ুন চাই, তাড়াতাড়ি আইয়ুন তো, আইয়ুন। আর কি দিবেন, আইয়ুন চাই। ধান দিলেও লইয়ুম, চইল দিলেও লইয়ুম, টিঁয়া দিলেও লইয়ুম, ফিঁয়াজ দিলেও লইয়ুম। আইয়ুক, কে হনে কি দিবে আইয়ুন। মাদ্রাসা ইয়ানরে বুকুত লও। আর বিশেষ গরি এই জানুয়ারি মাস চলের, গুরা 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 মাসুম ফোয়ারে ভর্তি গরেন। মোহাম্মদ জহুর আলী, 2000 টিঁয়া, সবসময় হুজুর অলর চা ফানি। আয় রে রে, মোহাম্মদ জহুর আলী। আইয়েরে হুজুর অলর চা টা খাবায়। আবার 2000 টাকা। আল্লাহ জহুর আলীর দান কবুল গরো। হ্যাঁ, হক নিয়ত দি পুরা গরো। হায়াত তৈয়বা দান গরো। আমিন, আমিন। আশার বাগানে ফুল ফুটাই দেও। আমিন। ধনে দৌলতে বাড়াই দেও। হুজুর আল্লাহ হাশর নশর গরাইয়ো। আমিন। আইয়ো, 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 আইয়ো। আর হনো হনো দিবে। আওয়াজ আইয়ো। আচ্ছা, আরেক্কান হাম গরো। ওবা, এই মানুষ 10 টিঁয়া আইন্নি, শরম লাগের, 20 টিঁয়া আইন্নি, শরম লাগের। এক্কান নুয়া লইয়েরে গেলে, এতর এক গাট্টি টিঁয়া অইবো, এতর এক গাট্টি টিঁয়া। ও, হইবো দে, আঁই তো বেশি টিঁয়া দিত ন ফারি। ও হুদা, আঁর লাই দোয়া কবুল অইবাল্লাই, আঁই 500 টিঁয়া শরিক অই, আঁই 10 টিঁয়া শরিক অই। এডিলে এডে মাডর মাঝে তুলিলে এতর এক গাট্টি টিঁয়া। হনো ফোন এক্কানা যন এক্কান নুয়া লইয়েরে। এ তোর ফোন গিয়ে। আবার গো দো, দো। আবার জান, অনরা যে ফতার দো। দোয়া কবুল অইবাল্লাই। ইউসুফ আলাইহিস সালামরে কিনিবাল্লাই বুড়ি সুতো লই গিয়ে। হদে বুড়ি সুতো দিবা দে, স্বর্ণর মোহর দি ন ফার। হদে ন ফাইয়ুম দে আঁই জানি, কিন্তু লিস্টিত নাম তুলিবাল্লাই আইস্যি। বড় গরি বলো। ওবা, লিস্টির নাম তুলো, লিস্টির নাম তুলো। 5 টিঁয়া 10 টিঁয়া আছে দিন দিবে লো। 5 টিঁয়া 10 টিঁয়া দিন আছে, 20 টিঁয়া, 100 টিঁয়া, 50 টিঁয়া, 200 টিঁয়া, ইন the ফেলো। ইন the ফেলাইলে, আর এতর উগ্গো টিঁয়ার এমাউন্ট অইবো, এতর উগ্গো টিঁয়ার এমাউন্ট অইবো। আল্লাহ পাক অনরা বেগ্গুনরে কবুল গরুক, আমিন হও। আর চেয়ারম্যান সাব আইস্যে, এক্কানা দুই চাইরর কিছু বাণী অনরারে হইবো, তে বিজি মানুষ, আরো হত আর প্রোগ্রামত হাজিরি দন ফরে, রাইতর 12টা অইয়ে ঘরত ফিরি ন ফারে। এতল্লাই আঁই হইয়ি, আর চেয়ারম্যান সাবে কিছু নুরানি বাণী আঁরারে হুনাইবো, আর এই মাদ্রাসার ভবিষ্যৎ সুন্দর কেন হইবো, মাইক দিও, ইন্দি, ইন্দি আইয়েরে মাইক দিও। ইন্দি আইয়েরে মাইক। আঁই বুঝি, আঁই বুঝি। প্রধান বিচারপতি, আঁই তো কিছু না, না, দুই মারহাবা, মারহাবা। এতক্ষণ যাবৎ আপনাদের সম্মুখে নুরানি ওয়াজ বাণী তকরির পেশ করেছেন এখন কি হবে? ঐতিহ্যবাহী দ্বীনি শিক্ষা প্রতিষ্ঠান রানীরহাট ডিগ্রি মাদ্রাসার না, এখন কই যাই। হুজুর আরো পয়সা করে তুলি দিবো তো। মারহাবা, মারহাবা। আজকে আমাদের মাহফিলে এসে আমাদেরকে ধন্য করেছেন 14 নং নানুপুর ইউনিয়ন পরিষদের সম্মানিত চেয়ারম্যান জনাব আলহাজ নুরুন্নবী রওশন সাহেব। আজকের মাহফিলে ইন্তেজামিয়া কমিটির পক্ষ থেকে চেয়ারম্যান মহোদয়কে আন্তরিক ধন্যবাদ জ্ঞাপন করছি। এ পর্যায়ে আপনাদের সম্মুখে মূল্যবান বক্তব্য নিয়ে আসছেন অত্র ইউনিয়নের সম্মানিত চেয়ারম্যান মহোদয়। ওনার গুরুত্বপূর্ণ বক্তব্য প্রেরণ করার জন্য সবিনয় অনুরোধ করছি। نحمده ونصلي على رسوله الكريم، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن